สวัสดีจ้ะพี่น้อง วันนี้พามาเก็บบัวเด้อจ้ะ นี่ ดอกบัวจ้ะ ดอกบัวหลวง ดอกบัวหลวง หน่วยมันก็มีจ้ะนี่ หน่วยมันอยู่บนๆ เลยนี่ นี่ หน่วยบัวหลวง ดอกบัวหลวง สวย สวยงาม อยู่ข้างบนก็มีจ้ะเนี่ย ดูเด้อ กว้างกว้างจ้ะเนี่ย หยุดสงกรานต์เนาะ ไม่มีคนมาเก็บค่ะ อันนี้ยังอ่อนอยู่เลย อันนี้ยังอ่อนอยู่เลย ยังกินไม่ได้จ้ะ อยู่บนๆ เลย ตูมงาม นี่ อันนี้กำลังจิบานค่ะเนี่ย กำลังจิบาน โอ้ นี่ไง เขาลอยเข้ามาขุดหา อันนั้นมัน อู้ ตรงนี้ ว่าแต่อยู่ตื้นจ้ะนี่ ดอกตูมมันแหม ลอยก็ใส่เบ็ดใส่ไอ้ไว้ได้เด้เนี่ย เขาใส่เบ็ดไว้ได้เด้ตะเหลียว ลงดูเบ็ดเขาเด้อเด้อนี่ ก็ใส่เบ็ดใส่ตุ่มไว้เต็มเลย โอ้ย มาดูดอกบัวเด้อจ้ะนี่ ดอกบัวงามงาม อู้ ได้ดอกตูมแล้วพี่น้องจ้ะ อุ้ย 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 ได้ดอกตูมแล้ว อุ้ย ดอกตูมแล้ว อันนี้บานแล้วนี่ อันนี้โรยแล้ว อุ้ย มาดูดอกนี่เด้องามงาม นี่ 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 ดอกนี่ยังงามเลยจ้ะนี่ อุ้ย ดอกงาม ดอกงาม นี่ ได้ดอกตูมอีกอันหนึ่ง ตูม ดอกตูม พี่น้อง ตูมหลายกัน ดอกตูมหลายกันน่ะ วิวงามงาม สวย วิวสวย มืดไหมเนาะ เห็น ดอกตูม ดอกบาน หลายหลาย เนี่ยพี่น้องเอ้ย หลายหลาย นี่เป็นกล้องหน้าเด้อ เดี๋ยวจิถ่ายกล้องหลังให้ดูเด้อจ้ะเนาะ กล้องหน้าไม่ค่อยชัดเด้ กล้องหน้าไม่ค่อยชัดเลย พี่น้อง พี่น้อง ดูเถอะ ดูเถอะ นี่ คลิปนี้จัก 3 นาทีเด้อจ้ะเนาะ 3 นาทีจะลงเด้อจ้ะเนาะ สวยมากเลย นี่ นี่ ดูดอกนี่เด้อจ้ะนี่ ของแท้นะนี่ ของแท้ ของแท้ คลิปนี้ก็ไว้แค่นี้เด้อจ้า 3 นาที ขอบคุณค่ะที่รับชม นี่ดอกบัวสวยๆ เลยจ้ะ ขอบคุณค่ะ สวัสดีค่ะ